nhớ rong ít trong phong dư cho lăng cho tù rong xí trả cá lăng chi này đùa nhớ trao đại cái video này nó cũng là một thả cho kể một tư cái giờ tìa cái phá má thế phá má xin giờ ế thảo có một bộ hậu sẵn viên ế có yếu tử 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 nó nè ạ giờ cái mùi thế cái mùi xin giờ ế có yếu tử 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 giờ cái mùi thế phá má xin giờ ế có yếu tử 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 thế yếu tử lý trả nó nè chỉ nhớ đó đại khi video này nó cũng yếu là một thả cho bế kế sĩ tử cái là yếu tìa kế ạ nè nó lên kìm nè kế cho cái xin giờ nhỏ chế ổn đây nó cũng yếu một thả cho nè phá má thế phá má ổn đây nè yếu cái phá má thế phá má xin giờ nó chế yếu ổ tù sở là xin mua cầu là yếu sở là xin đền đầu sứ rồi còn rồi tao ý dạng gấu nó chế nè xảy tụi tôi hậu nè yêu phá má thì phá má sợ là xin mua còn đâu chuyện cho rộng xảy tụi tôi hậu á họ nói cũng yêu mất thả thì cho họ xảy tụi tôi hậu tụi tôi hậu nó mà yêu phá má thì phá má ý dạ nè chế tụi nhỏ xấu nửa châu là mua tụi hậu đầu nè chế nửa mua lấy cầu nhô rõ nè thế nửa đầu là nên đầu là vừa giờ thì á, tụi nhỏ hậu chia trong đầu thì á, anh này nó lúc ngoài hậu nữa thì đầu đầu, giờ tụi nhỏ hậu nhìn đi tới hậu thì nên mỗi nhỏ nhỏ thì nên đầu nhỏ nhỏ nó chỉ cho tặng nè, họ tụi nhỏ hậu nó chỉ nên mua lò rong mua đùa, nên mua cầu lấy rong đùa, vì đâu họ thì á, cái lúc tới hậu mà sát sầu thì sát hậu nên chỉ sát hậu nó nhẹ nè, nên qua tới thì trở lấy đầu rong đùa. Họ giờ sát sầu nói chuyện này tại tự nó sầu giờ chỉ tới hậu giờ tự tới hậu chỉ chuyện ý nhóm sầu gì thế này à chuyện này muốn cầu nhưng mà rõ nó nè chị nhân trọng này thì do cái hôm mai dạng cầu sợ là xin đấu thì là xí đèn đấu nói chuyện nhân trọng xảy từ tôi hậu á do tôi cái nền đầu mỏi già đồng trai già nè chuyện nhân trọng xảy từ tôi hậu nè có cũng thả nó mà giờ thả cho anh đầu trọng thế rộng như vậy có giờ xây từ từ là sao? Thôi khỏi nó. Giờ cái mồi thì cái mồi xin đầu. Ê, ở từ lò xí ông mồi xin gì? Nó chỉ còn dọn rộng xây từ tua sầu nè. Cái mồi mà sợ phá má là ó. Giờ má thì má lò xí mồi cầu xin đầu. Ê là ông mồi chỉ sợ là giờ lò xí sợ là tiền dọn rộng xây từ tua hậu ê đền đầu nè. Giờ cái mồi thì cái mồi lò xí ông mồi xin gì đầu nó chỉ dọn rộng tụi tụi nhớ sát sầu á, ta sĩ giờ hai tiệt tụi nhớ sát sầu, ê nè hòn trợ còn đợi tới thiết khi rong lụa rong thế, họ mua luôn chi tiền tàu đi cụ thả để kiếp ta lon đỡ nói chị tụi sát sầu mua giang nè, ở giờ tụi sát sầu à nè nó khi tham ở đà sứ chúng mua luôn cả tỷ lúi dọn đấu nói chị, giờ tụi sát hậu tờ lon đấu nói chị tụi tụi sát hậu á, tụi sát hậu nó mà nên nhớ sát hậu, tức là nên gạt đi tờ lòng đầu đầu à sát sầu là, dạ nên gạt ở trên trán đã tờ lòng đầu sầu là nói gì à khó nói gì cũng mất thả thì do cái mồi thì cái mồi lo xí lo ý dài rồi ý dạng gấu chẳng ý dạng gấu nói gì chỉ mua luôn gạt đi chỉ mua luôn dọn đầu mua chẳng nói gì tua tụi nhớ sầu nè tụi nhớ sầu mà nên dọn đầu nên xì đùa nên để bón trên đầu nên xì đùa cái mồi mà nên xì đầu à lúc chắc tư na tỏ lúc chắc tư thế nữa lọ đê ở sắp lu đầu xứ này chị thầu nữa đê lu này chị cái mồi sợ má na má mà má muốn đê cái nhân gian đỡ họ cái mồi này chị cái mồi bị chữ thì ở tôi cái là sức khởi nó này chị sát tỏ nó mà nữa chỉ cho đê á nữa muốn ôm mồi khi này chị nữa muốn đầu sát tỏ là giờ nữa nhớ sát tỏ này chị nữa lần đầu tôi sát tỏ nó là nó nữa thì cũng mất thả nên đợi tôi biết cho và không dư nhìn nhận thấy là do tôi cho nóng mai và chờ do một sầu tụ cái xin chờ để do một từ kiềm cho cái xin chờ có mua cho đã cho luôn là do lo gì thế của họ tàu nhia nói chị nên làm luôn cụ thể giờ thì họ cụ hại nó này à thì à đi cụ thể được chứ giờ má thế má nói chị đầu rong ý dạng mỏ dạng cầu thì xảy được tốt hậu nè cái mồi đầu rong ý dạng cầu trở ý dạng cầu
莫够容易养狗，塞得过手呢。也妈天外面去找了好呢，但是你要光看看，真的买得过，都好过莫太的去打老么古太的。也该买的该买，那么塞动个地啊，但是好呢，那么真个地呢，也该买的该买的养狗，那这就都要好真个地，那这多都少狗啥？也好呢，古莫太个恁个些张领导。เอกเนี่ยฮะจีซ้อละมูซับสนจ้าขอได้คิดกูตาถ่ายรอเดียอยากไก่มวยที่ไก่มวยเอกอีตุขีนเดาตุงกาตีนเย่ตัวตุงกาตีอะยะแล้วสิขอนอนออกมาไก่มวยที่ไก่มวยตุงเนี้ยสองที่ตุงเนี้ยหงเนี่ยก็ตัวตุสองละนะเอกถ้าก็เนี่ยจ่อพงยืดละยะจ่อน้องไม้มือไม้เป้าจังเด็กนี่นอสันสังไก่เดียหนึ่งยอดโตจังหวะตัวหนึ่งโม่กันเดาหังชะเท่าช้าละหนึ่งไล่เดาลุต่างชะนั่นนะยะเท่าขนมูนะจีกูยอมมุทัดซะตอนใดว่าใครพม่าเทพม่าชิงเจ้าไอ้ตัวยันเดาปอกไก่ตัวยันเดาขมัวนายอ่ะทีนี้เราได้คิดตลอดอีกูมุทัดนะมาตรงนี้จะนั่งว่าอีจอจีกูยังเหนียวมุกจันเดาขมัวนายอ่ะอีจอจีกูยังเหนียวมุกจันเดาว่าปอกไก่ใช่ไหมกูยอมจะก้าวมุทัดย้ำขึ้นตรงนี้ให้เดียพม่าเนาะจีซื้อตุนดอกปอกกาเลยนะตุนดอกแผ่ปอกกานะเจนี่มรู้จะจีดีกว่าให้แน่ยัดตัวลิได้คลิปน้อยตัวล็อกไก่กูมัดไทยโดนใช้นอนหล่อยย้อยตัวล็อกไก่ดอกขมัวซะยินดอกขมัวนะเจตุนดอกกูมัดถ่ายมันจีโดนแน่เดียยัดตัวลินะมอซะนะนะมอเป็นมึงดอกไก่นะเจตุนดอกดอกน้อยตัวปากไก่จีหล่อยี่ห้อไอ้การหล่อซื้อเจตุนดอกกูมัดดอกน้อยอีเดียเทียจวนนาทีซื้อยาไอ้ตัวล็อกไก่นะมาว่าย้ายตัวล็อกไก่เกาเยี่ยนะกะก็เติร์ส่งขโมยรองอีรองตาหงจีตาหงหอล้อล้อนะตาหงยังหอเมย์เมย์เป็นเจ้านะเจ๊หนึ่งเดาได้อีสิเจ๋อละขโมยที่เติร์สชาละเจ๊ได้อ้อเท่าชาอีนาทีนะเจ๊แล้วตัวขโมยเติร์กีชันสิที่เจ๊กิลิงกาละตัวปิดตุ่มเดาเดินดอเตะยี่ละตุ่มเติร์กละนะเจ๊นอละก็ใช่ไหมแล้วตัวที่จีโตเมื่อคนใช้เท่านั้นยังจะบอกเกนจะมั่วมั่วเติร์สนะเกนเติร์ยังเติร์ยัวร้อไอ้ดอกขมัวนั่นนะมากูมาถ่ายตัวเนี่ยเดี๋ยวดอกปากกาเนี่ยเกนน้ำมัวเกสิเท่าตัวนอนดอกนอยอีเดียเจียวยี่นาทีเอกูมั่วอยู่ตัวยังตัวเนี่ยนะยาเดี๋ยวมั่วอีตัวพม่าตัวเติร์มันยาเนื้อชาหอมสุดเกออีตัวมันเนื้อชาสูงเกยังดอกสูงสีตัวสูงจะเป็นต้อนะได้ใช่ไหมดอกดอกจะดอกได้อ้อยถ้าจะเลยชาอีนาทีสเก็บอ๋อเจถึงยอชาหูปล่อยลูเต้ปอกกาสิเนี่ยเต้ตุสอปอกกาจิตุสอดินดินดินจนจนจ้อเจหอจิตตัวนะหอเขียตังกาหอสังเวียงเจจะชาปลีเจ้าเที่ยวลอยเยเขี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 ยเจเนี่ยหูจิลิใช่นะจังเนี่ยนึ่งนอกหนึ่งจีเต้าฟื้นเจเนี่ยจูใช่ยจู่ๆเราตัวนี่ใครเจ๊กรรมการจีนมดจะจีว่าซื้อละเนาะเจ๊เหมือนนอกใช่หมดลินเดอร์น่ะตีรู้สินะตัวเสาที่เป็นต่อจะจีแสนอีแสนละนะแต่ใช่ไหมเราตีรู้ดีกว่าหันเนี่ยซะตีรู้สิเจ๊ยังสาวหนึ่งตัวว่าเนี่ยเสาจีลินจนจ่อหอยละเทียบเขียนดีไปเปล่าเจ๊นอกเกลี่ยกูถ่านะเจ๊นำมอเกซื้อไม่คู่เทียบไอตัวมายามาเสาเสาละอีตัวมายาจะกามุเดนดอกนายาจีลุ้นเดอจีเตลูสิจีเตลูสิจีเตปอกกาจีปอกกาเตอร์เกียนะจีตัวไปกูจะทักการงนี้ยมก่อนดอกได้ชิมาตัวไปจีลีดอกวาวดอกหอมจนจนจวดตีจีนี่จีจีลีดอกเข่งก่อนเนี้ยไก่จีต้าหอบดอกเกียดอกหอมจีตัวตัวเตอร์ที่ตัวตัวจนจวดตีที่จีตัวเกียนเด็กชาวนะเยลีนอกูเทมัดถาตัวเนี้ยเดียไปพม่าที่พม่านะมาใส่ตุ๊กตัวเขาซื้อตุ๊กตัวเขามาหนุ่มกันดอกตัวเขาม้วนดอกตัวปอกกาเที่ยวกันดอกปอกกาไอตุ๊กละจานดอกปอกกาแหละที่ตุ๊กละจานดอกเขาม้วนนะจีนนี่ยอมสงสัยตุ๊กปอกกาซะนะดอกปอกกาเนี่ยมันรู้จะจีรองกูหายแน่นอกยังยังอีซึดอกเขาม้วนเติร์นนะมันจะนอกหล่อจังหล่อจังยังจีนได้ซะนะเขาม้วนเติร์นจีนจะหัวใหญ่แล้วหายอันหนึ่งความทรงตัวหนึ่งนะมันจะยาจังรอตัวไก่จีปกติตัวไก่ฟังรอซะนะเที่ยวฟังรอซะตัวไก่จีตัวจัวจ๋านะไอ้ปอกกาดานันเจ
吃多了，因为你不能的啊。哎呀，在路边的地，我们能力的超级的，那用银行的啊。哎呀，你那你到来去比较呢，不要那么啊，不还真的话，爸妈的爸妈哎呀，我都了心到，都容易啊，都够易啊。都要少，都要好呢，这个都要好啊。该买的该买，哎呀，我都在讲到忙到家一样够。那这要还真的，我拢买是，都要少，都要好呢，这人种都要少呢。但是可能没好用完呢，这些都要好也都很快颠倒呢，这差不多都要少了，都很快掉。但是可能没有，我都会都买要好去打折是那样，人种都要少呢。这套个那太阳本身的，哎，他妈都不干净都很么？要我做了心，莫搞到一种一样够了，那个啊，晒成都不干净了，都不干净，你这几个东西堆路是哪？堆路是给哪天弄到里呢？这他那个么，他查着给这空气是那个，是那个好到我给搞，到么叫么给啥？哎，好苦他喏，那这故乡不熟干的苦呀。เราต้องเก็บเก็บนี่นอนเทียชั่วฟังเด็กกูเทียบเก็บว่าย้อนตัววงการก็ชิ้นยันเด็กกูเอกูว่าย้อนตัววงการนอนได้ละเจ้ากูมั่วประสบการณ์ลีนอนเอกูมั่วถ่ายโดยไปเจอพงยืนส่วนหลังส่วนตู่ตัวเก็บเก็บสุดท้ายนั่นเราไม่ต้องเจอน้องไม่ว่าจะหยุดพักเราเหนียใกล้ตัวก็ชิ้นยันก็แสดงความมั่วเวลนี่นอนจังเด็กเก็บใส่ใกล้เก็บตัวก็ชิ้นยันนะเออแสดงมุตือนั่นแหละก็หอมย้อยขอกีปักเหรอแสดงก็มุสตีเถอะจิตาลินเดอร์ก็แสดงหอกเคยไล่กูจ่อลุงน้อยอินดามูปักปุงแสดงจะเกี่ยเกี่ยตัวไก่ก็หอกตัวตัวไล่ตัวไก่จ้าตัวไก่ว่ากังไก่ร้องเถอะก็หมู่กัดตัวเนี่ยเถอะนายาเดี๋ยวให้เราได้คิดนั่นนะเจ้ากูมาถ่ายลุงนี่นอนซื้อเถอะก็นอนคือเราถ่ายเอาไปหลอดจังเด็กกูหลอกไปพม่าไอ้กูมั่วไทยของเราตัวเป็นสุดเด็ดต้องใช้ตัวนอย้ายตัวพม่าเกาหลีนะเกาหลีตาหงเมตาหงจวงเกาตาดุ้งเยสนะตัวนอย้ายตัวพม่าต้องยากเกินเราขมัวเกาสนะเราเกี่ยวกับวงแดงสิเจว่าตัวนอย้ายที่เธอตัวพม่าเด็กกูว่าเราเธอเอาลูกขมัวนะเนี่ยเราเดอได้ยินตาได้อ่อนได้ยินนะเจเราตัวตัวขมัวตาเลยอะเจได้อ้อนเด้อนั่นเจเลยตัวชักขมุกตัดที่เจเนี่ยตัวยีจวนนาทีสิเจตัวนอละนะตัวไก่มาชิโตไตได้สิมาเลยตัวจื้อหลงกาเลยเจกูยังนอละอย่างเดียร์เลยเจว่าสักไก่พม่ากูจะถ่ายตัวนี้ละเดียร์เนี่ยสักไก่พม่าเจยังตรงใส่ตัวเกาหลีนะเกาซ้อมเขาซ้อล่อหางหางเดียร์อย่างแต่ก็เตอร์ซ่งก็เตอร์ซ่งเก่านะติดตัวซ่งอย่าลืมตัวนอตัวนอเราให้ตัวติดตัวรองเก้าคนนะตอนเดาเราจวนล้อของตัวนอนะอย่าขนอที่ใช้ประตูย่างนะเจ้าเจ้ากุฏานะมีหมดจังเทียจะพม่าบอกกันนะเจ้ายิ่งใหญ่พม่าต้องมีสองเฉลนะเกาหลีเฉลกับเตอร์จีล้อจีกับผาเทียยิ่งใหญ่กับเตอร์พันจ้าเราอย่าพันเมนเลยกับเตอร์ติดเตอร์นะกับเตอร์รองเก้าก็กับเตอร์ติดเตอร์กับเตอร์จีอุจนะนั่นเดาเราปวดใช่หรือยังเห็นดาวเราก็เติร์ดเติร์ดอยู่จีเลยมั่วนะเราก็เติร์ดมั่วอยู่ที่ถกมูจีเลยเราม้อชิฮันจีการินเดาเราแต่มูชิทายก็จะก็เติร์ดกูห้องมั่วครับได้บ่เติร์ดบ่ด่าดิจ่าเทียนนะเออพอนอนกูมั่วไถ่หลอดก็จอน้องไม่ชาวเราเนี่ยไถ่จะได้ใส่ไถ่อยู่ตัวใส่จะไถ่พม่าบ่ก็ติดรองกูรองผมมึงรองนะกันเทียนนะเจนเทียนหมดเต่าเด้เออเนี่ยตอนเด็กคิดนะเจ้ากูมาถ่ายลูรีนอสือมันลูรงเชื่อที่อดจังดาวไปมาเลยจากการชี้จุดอ่ะเนี่ยตอนเด็กคิดวิดีโอถ้าเกิดเนี่ยแสดงชี้สเก็ตนะคะเนี่ยจังดอกอ๋อเราขโมยตะตันตัวนะตัวนั้นดอกเรียนหมดลุงเกียร์โซ่ลุงเหรอเนาะเออ500,000-2,500,000ตะตันตัวอ๋อลุงนะเอาซะเอาซะตัวไปไอ้น้องๆมาจะนั่งชิดซื้ออยู่แล้วเออ